인생을 다시 산다면 다음번에는 더 많은 실수를 저지르리라. 정해진 것은 아무것도 없다. 인생은 한 권의 책과 같다. 꿈을 꾸기에 인생은 빛난다. 일단 시작해라. 나중에 완벽해지면 된다. 내 피장의 무기는 아직 손안에 있다. 그것은 희망이다. 나는 느리게 가는 사람입니다. 그러나 뒤로 가지는 않습니다. 긍정적인 태도는 기적의 묘약이다. 나는 아무도 더러운 발로 내 마음을 걷지 못하게 할 것입니다. 선천적으로 현명한 사람은 없다. 시간이 모든 것을 완성한다. 인생을 너무 심각하게 받아들이지 마세요. 당신은 살아서 절대 벗어날 수 없을 것입니다. 다른 사람의 좋은 습관을 내 습관으로 만들어라. 당신이 포기할 때 나는 시작한다. 흰색이 항상 밝은 것은 아니며 검은색이 항상 어두운 것은 아닙니다. 미움은 위협에서 사랑은 감사해서 옵니다. 이를 시작하는 방법은 말하는 것을 멈추고 행동으로 옮기는 것이다. 생활은 과감한 모험이거나 아니면 아무것도 아니다. 생명이 지속되는 한 희망이 있다. 성공은 밤낮 없이 거듭되었던 작고도 작은 노력들이 한데 모인 것이다. 산이 높을수록 풀은 낫다. 인생을 다시 산다면 다음번에는 더 많은 실수를 저지르리라. 정해진 것은 아무것도 없다. 인생은 한 권의 책과 같다. 꿈을 꾸기에 인생은 빛난다. 일단 시작해라. 나중에 완벽해지면 된다. 내 피장의 무기는 아직 손안에 있다. 그것은 희망이다. 나는 느리게 가는 사람입니다. 그러나 뒤로 가지는 않습니다. 긍정적인 태도는 기적의 묘약이다. 나는 아무도 더러운 발로 내 마음을 걷지 못하게 할 것입니다. 선천적으로 현명한 사람은 없다. 시간이 모든 것을 완성한다. 인생을 너무 심각하게 받아들이지 마세요. 당신은 살아서 절대 벗어날 수 없을 것입니다. 다른 사람의 좋은 습관을 내 습관으로 만들어라. 당신이 포기할 때 나는 시작한다. 흰색이 항상 밝은 것은 아니며 검은색이 항상 어두운 것은 아닙니다. 미움은 위협에서 사랑은 감사해서 옵니다. 이를 시작하는 방법은 말하는 것을 멈추고 행동으로 옮기는 것이다. 생활은 과감한 모험이거나 아니면 아무것도 아니다. 생명이 지속되는 한 희망이 있다. 성공은 밤낮 없이 거듭되었던 작고도 작은 노력들이 한데 모인 것이다. 산이 높을수록 풀은 낫다.